잔인한 운명은 우리를 사랑하게 했고 또 우리를 갈라놓았다. 그녀의 웃음도 그녀의 눈물도 내 안의 모든 것이 곧 사라져오겠지만 언젠간 다른 모습의 우리가 다시 만나는 날 흰나무 숲에 잠들었던 별의 영혼이 깨어나고 우리는 분명 서로를 알아볼 수 있을 것이다. 우리의 영혼이 서로를 알아볼 테니까. 어디 보자. 자기가 누군지를 모른다라. 이 아이를 보면 단순히 기억의 문제가 아닌 것 같네. 마치 갓 태어난 어린아이처럼 아무런 감정을 배우지 못한 거라네. 그러나 이 아이가 자네를 택한 데에는 필시 이유가 있을 터라. 이제부터 이 아이의 모든 것은 자네가 채워나가야 할 것에. 웃고 울고 즐거워하고 화내는 그 모든 방법을 말일세. 이 아이가 지닌 놀라운 힘이 중요한 게 아닐세. 그저 정해진 길을 갈 수밖에 없는 자네들의 슬픈 운명이 안타까운 게야. 자네와 함께 웃고 떠들고 달리고 싸우는 모든 순간이 이 아이에게 있어 얼마나 의미 있는 시간인지 자네는 알아야만 하네. 여행을 떠나보는 건 어떤가? 많은 사람들을 만나 그들과 이런저런 경험들을 하다 보면 분명 이 아이도 깨닫게 되는 것이 많이 있을 게야. 하지만 명심하게. 언젠가 자네와 그 아이가 모든 기억을 되찾게 되는 순간 자네에게 주어진 가혹한 운명의 사슬이 또다시 잔인한 운명을 되풀이하게 만들 수도 있다는 것을. 당신을 위해서라면 나는 몇 번이고 같은 일을 하겠죠. 후회하지 않아요. 그러니 슬퍼 말아요. 별의 숨결을 따라 처음으로 당신을 만났던 그날처럼 언젠가